ต่อจะยังมาไม่เรียนยังไม่เรียนยังไหมยังเรียนคือเรียนแต่ตรงไม่กับโซเวอร์นะจังมาไม่เรียนยังสันมีที่มวยไหมจังยังเธอไหมเนี่ยเนี่ยมีที่มวยกับจังยังนั้นบ้าไม่ดักสอนเรื่องดานทุ่มเต็กให้สอนนักเรียนกันเลยเรียนไฮไลท์กันคอยให้โอเปอร์ตอติดนำใบเธอจังบ้านถึงเธอไหมเธอไหมแล้วยังนำใบทัวร์การแต่ละสอนยังต่อสลัดสลัดยังยังจะเมาได้จังอ๋อเนี่ยจองผีหมกสอนจังเมียนสัญญาหรือสอนไอ้เงี้ยประสอนจะเดือดสอนไอ้เงี้ยเงี้ยนี่ประเทศจะอันมันสลัดกันนะแต่ประเทศเดือดสอนไอ้จังจังยังไอ้สไลด์บ้านดำหมกกระซอนมั้งยังจับซองจับหมอนายมาวะยังสไลด์ก็คือใจน้อยอย่าไปดังเยอะจังยังทุกการเลือดซอนนั่งเยอะปนนั้นไปไอ้จังบอสพิซซังเลยมั้งยังกลุ่มฟอลท่าเมรีนเยอะนี้ยังเอายังเธอซอไอหมดซอยังแบบฟอลไปสำคัญไปนักน้องกาเผาตูโต้ในพิซซังเลยกี่เผาซอไทม์ยูดมันจังยังโจมมั้งหลายยังดูปอดูmột số đồ này năng này nghĩ mà dân chơi dân chơi ăn lẻ vẫn lớn này chỉ cần chơi lẻ năng với dân đâu là số còn vì chơi dân này time này vì chơi dân bán là cần chơi số thi ấy dân in thơm mắc với ao dân mà đây năng mà sân dân chơi ăn lẻ dân ba ai đăng về tao sân dân mà đăng tới dân chơi lại dần nhà trai con buôn chồng dân chơi khơi này tham như là mình thì mắc cứ bị chơi số nào gì dương trong ban là xong mà còn đẻ là mới đi chứ nó còn đẻ mấy cái này xong nó còn đẻ là nó bây giờ đẻ ram còn đẻ đẻ muối nè đẻ cái cha dương nè chứ nó bay ở gần đang mò chôn nó còn đẻ dương cho mình để bầm mà nick hai là bầm kháng nick kháng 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 sám nick kháng quê gì ấy nick bầm sao mà bà chắc dương coi chúng ta còn đẻ chắc còn đẻ cứ muối đi còn đấy vì nó còn đẻ lại tệ tôn là xong hai lai dương chôn lại nè thế cho nó mà dương trong ban coi cái coi lương đôi kim mình đẻ đã máu hai vậy chồng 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 mà bà sơn dương đã bật toát đã cà tê bật toát tôi toát lại đi lại đây nhé nhưng đã toát đặc biệt ở tàu dương thì trắng thâm đá nhưng hẹp hẹp mình hỏi ta làm bài đã bật toát bán dương thọ từ trong lờ so mùi nữa dương lại lờ so nàng dương lại về máu chập một cái máu dương lại máu gì và chẳng thấy đã so bật toát dương ao vậy thế đi chụp bật toát hay bà sơn chưa thấy ở trong màn bật toát đứng ở trong màn bật toát sinh miền chợ một trong những chơi lên nhà trai con bài với tôi mũi này cái này nó nghe chơi đang bài nó như khơi một tọt miền pi một tọt hỏng đa một tọt đại đại cái nhé tam năng hồi dương trong ban chợ tiết dương dùng mồ ni mồ ăn được lại nhỉ và tọt một ô một luôn hiểu nên ni chợ nào này nhé đây cũng miền đây hỏi nhá và ở trong dương khoai này cho dương vô và tọt một ấy và dương dùng một đại đại cho một đôi kia pay nữa đi bán đấy nhìn đi mà có pí đi cái bán này chỉ pí mà hai là mui chỉ tu tao và xó tầm hôm với mình khó pí tầm hôm đập pí nếu như những chỗ đó là mấy đâu tầm hôm mà xó vậy nên ai đã đập pí mà đập buồn của bạn là nón chứ ai đập buồn của bạn nón trước ấy chỉ đập buồn mới chỉ đập buồn mà gạo giờ và hai chân dương to dương dương hai này nhớ hai là muối đấy dương chỗ đàn đi tìm đâu là nắng nhưng mà mê đến dương nói cho bạch toàn kết trở đi dương thờ đi hái dương tờ lợi cơ tờ lợi đi chỉ được bốn thoát ôn ở ai còn mọi là so đang vì khuyên nhạc lãng phê mới vì khuyên nhạc lãng vậy vì chỗ tì được bó bán đi và mày dương miền mạng bó mấy và mày đến miền mạng bó mấy vậy nè tầm bó ở hỏi mà ta mẹ bàn dương cho bàn tì được bó chăng thì dương thờ mách thì dương chỗ tì được bó này vậy nè tập bò này tập bò và đằng nhé tên đồng bay ở bên tôi chưa bao tập bò dương thơm mạch sờ lách như dương vẫn là mau này cả đẻ lắm dương vẫn là cả đẻ lắm dương sờ lách pì nè pì so nè đằng nhé ba pì còn bằng lơ má pì nắng tao này pì nắng tao rồi hô đi chơi mau đây ngồi lại nữa sờ lách tao dương ổn từ lơ chẳng có vì tao ô tô rồi tao lơ tao đi má dương bàn sờ lách nhé mà thấy đồng bay cái thể dùng chữ sửa cho hot á bộ cái màu và to đang đá dùng còn qua cho control bộ cái mùi a sao a control lắm nó còn khó xịt bộ cái sao em cái chân gì cũng học hiểu không và nó pino
ยังจองดาซอกับเลียนไปเลยของมอยวิเคลียร์ลังไปจังยังโจ้ไหลนี่นี่ line and paragraph spacing นึงอีโจ้หนังมั้ยยังบักเคยไปรีมูยี่ต่อรีมูยี่จังขอเมื่อยังจังออนไลน์ปะมั้ยให้ยังโจ้ภาษาเตี้ยยังโจ้กิมเบียนนี่กิมเบียนมูโจ้แก่กิมเบียนผมกิมเบียนตามนั่นจังนะจังยังโจ้ถมมูยี่ยี่มั้ยนี่ประเด็นมั้ยมาตรงนี้จังยังมือตอนยังเนี่ยมันก็อาจจะตอนนี้ยังบ้านนั่งมวยมวยติดยื่นกับอ้อยอ่ะปลาหนี้ก็ทงไปเนี่ยปลาหนี้ทงไหมบ่เกิดปีนั่งมาตาถึงนี้เคยทงไหมปีนี้ตอนนี้เคยทงมั้ยจังมาไปทงไปจังยื่นจะคอนโทรลโบกชิมว่าซอฟพียิงใจอย่างนั้นนะปั้นแต่ยิงโจตัดดาวบนหม้อปั้นแต่บัตรสัญญามันจะได้ถ่ายคอนโทรลพีแล้วนะอย่าตอนตั้งยื่นจะฟังให้ยื่นโยไปถ่ายปริ้นเอ๊ะก็ไปใจยื่นให้ได้จังยื่นกับน็อตน่าทำไมยังโจ้กับไหล่น้องมอลมาชิ้นนึงมั้งจุดนั่งปัดมั้งให้ยังโย่เป็นเนโร่นี่จุดนั่งมาปัดมั้งคือวิบานนี่ไงให้บ้านมันจังบ้านก็เห็นยังจ้องกับนัดเลยมั้งก็สูงเลยกับบ้านยังโจ้เพ็กเซตอัพมั้งในเป็นเมนเลย์แบบทอปก็คือสุดาแต่ละขังเลอร์อันนี้คือบอททอมก็คือขังคอมเนี่ยยังจ้องแล้วพี่มั้งแฉะได้ยังนั่งเอ๊ะแล็บแล็บก็ยังช่วยนี่เปียไรขังสตัมนี่การตามฝั่งนี้กันนี้ป่ะนั่นคือจังยังบางทีอาจจะจังนัดอัดต๊อกยังนัดมีหายในเราไหมเนี่ยที่ยังจะตะคังโอเพนหลังโฮมีมาปูยังไม่ยังจูบหลับโฮมหรือไปยังเสียซ้อกันนี้ป่ะจังยังกำหนดให้คืนเงี้ยมีดาวขอปปานานายกันนี้มีซอลสเปชชั่นในแมปเยอะให้ยังมาหน่อยเดี๋ยวมาเจ็ดจังยูทัวร์การเลยอะไรนี่นี่ยังมือมือเรียนเยอะก็เอายูทัวร์การซ้อนอะไรนี่นะนี่ทำปีเรียนแคมป์บูดี้โฮดาอะไรอย่างสัญญานี่จังยังโจ้อะไรเนี่ยมือเรียนยังไปมั้งสไลด์ปีแคมป์สไลด์ปีแคมป์บูดี้เต่ามั้งสไลด์โฮดาอะไรอย่างกี้ตรงชุกมีนักบ้านโจ้หนังมั้งเยอะด่าซ้อนไปอย่างเทรดติดไหมเนี่ยซ้อนเทรดอะไรนี่นี่บ้านโจ้หนังมั้งคือไปเทรดเอาเยอะง่ายกันเนี่ยบ้านไอ้ยังยังโจ้ดับใบหอฟอนอสอดีเกมไม่ยิ่งไปได้ดูยบานยิ่งท่าสออังเลยใบจำโจฟอนดีเกยังโจสตองนามเดี๋ยวคือแทมอยู่หนึ่งมันเนี่ยอยู่นี่มันนะบ่าท่าอยู่หนึ่งมันมั้งแต่ผมวิ่งกับดับปีถาวรเนี่ยบ่าไม่เห็นดับไม่นอนเชื่อไอ้แต่ทมติดฟังจังบ่าไม่เตี้ยยี่บานนะไฮมุ้ยบ่าไม่เตี้ยนี่ยังไงเดียเซอร์มาดามนั่งบ่าต่อโลกไอ้จังมั้งนะจูนกูโลกนะบ่าเองโจมอันนี้มั้ยนี่เห็นยังยังสไลด์เลเวลมั้ยได้เทรดอีกมั้ยเอองเล่ได้ไทม์อยู่ในมันจังมั้ยเอายังมานี่บานมวยแต่ซอสนี่ปานมันติดสไลด์เลเวลซอสปานทมคือเลยนี่ช่วยเพื่อนปานทมไหมเนี่ยบานให้จะต้องเทรดจังพ่อบานนี่ไม่ยังไม่เตี้ยปานนี่อันนี้ยังไม่จะต้องมาดัดทมซอสทมไหมเนี่ยยังโจได้ซอสทมไปนี่สไลด์เลือกเบียร์ม้อเดาสอบด้านทมนี้บ่าจังมั้งอยู่ด้านนี้ทมจึงหมดติดอ๋อคอมดองคอมไม่เห็นยังไหมเนี่ยไปทำไอ้เฮลโฮตดอลโพซิชันสอบกับหอมสอบทมติดยังทำไหมโจไม่เห็นยังเว้นสไลด์ไปไอ้เฮลโฮตดอลโพซิชันเนี่ยเป็นยังสไลด์ม้อได้ทำมุมดับปีดับเท้าไว้ให้แทมอยู่ตรงนั้นได้มั้งแบบเป็นดูบ้านที่แบบมันมั้งบ้านไอ้จังดำไปบาสันที่ปวดแดงจะจะทมตุ้ยปวดแดงจะมาตายไปตุ้ยมาละหดนะจะจะซอตุ้ยมาละหดยังจำแก่ซอทมวิ่งกับบ้านนั้นยังจะอะไรนี่นี่อะไรนี่เป็นยังมั้งจริงจริงโย่อะไร lower case มั้งจะยังมั้งคือซอต้องเป็นซอตุ้ยกินเนี้ยจะซอตุ้ยกันเนี้ยแต่เมรินยังต้องบ้านซอคือซอทมให้ปวดกับหอมเตียนจริงจริงไหมยังโจกไหลนั่งเวียนแดนยังโยเปท้าไอ้กี้ upper case คือสอทมไปยังไงนะบ่าแล้วจังยังดับพอกระห้องคือดับพอห้องหมาบอลนี่นี่ยังจุดมั้งนี่ยังกระห้องมาเยอะไงบ่าให้ยังจังมาเมียนพอเฉินที่ยังจังดักใจเยอะแต่ดับไปทัวร์การเลยสอนามุ้ยยังถอดสไลด์จะไปจิ้มมอนซันจังยังโจไหลสัญญาเนี่ยมั้งยังจังบ้านพอลื้อกับบ้านพอไอ้กับบ้านพอไอ้กับบ้านใจเยอะนะนี่มาแต่ไม่ยืนนี่ปอกหอมดาบหอมตามกี่จ้ะหานังมุ้ยเตี้ยมาแต่กำเรียดไว้เนี่ย
về kia chưa sao còn còn tính nữa nhưng dân châu là mày đi bên đấy làm bay đạo kia là khó thì mày nhưng đã vì một đã có sao vì một món hay dân châu in thở có nhiều việc kia tới vậy họ lại mà đam mày đam mà đam dân mà đang có việc kia tới đây nè là nó kia đó nè mày hiện dân dân châu là nhờ vì một à món dân châu in thở mất cứ mì chính kia tới dân cha đây dân đỏ đi chính hoàng hỏi những môi mình yên mấy tiết mình yên chắc phí khả năng lý rồi hôn tất đo là gì education dương thật đạo và toàn chẳng dương cho đằng tôi đang mình nói cho mình yên dương chắc phí khả năng lý dương thật đạo là hôn tất đo là gì anh yên mấy education này đi bà chẳng dương đạo và toàn nè nhưng đang có dương này nhé à, rồi sao phải toàn với phí dương đạo mũi ba này là mũi ba này bạn ấy bạn nhưng mà mỹ thì người ta tiết chứ là cụ thể năng là một bài tàu nó bài bài này tại anh mày tao kia mở được khó kê nhé à chẳng kia ai được sao anh cho đọc lê vẫn thầm thấu tam năng dễ xây nó bạn ấy dừng experience mày đấy nhưng mà mỹ dừng mất experience nè đi đá à, chẳng chẳng đây tao vẫn dừng chẳng đã tàu à, experience là kháng một máy các bạn này nhưng cho trở lại pin khói do ý nhưng sẵn lúc đi mùi mà bạch spec và bây giờ phim một năng ấy hoặc là chúng đã quyền mà xong nốn nhưng inter và có với mắt và hay dương select lơ vi là hốt đó là những cái đàn lý mà dương trong đã vi smart dương bram smart nên đi mà vì mà smart tao chạy chạy về đấy đăng hả mày tiết mày tiết I would like the whole đó là cái đó time và còn em còn chơi còn chơi bán như thế và tay dương cho đã à sẽ cái cho đã so hai like càng khó nè phụ mà mì những hai like càng khó có lương nhiều lắm cho hai like dương đăng ấy mình ấy cái nhưng mà tay cho thôi cái ca rồi là so là muối dương lại cho về sân như ngon bà sẽ lại hóa dương cho lại bị hai like mất dương cho mà có bán có đỡ chết bán trời này còn hay dương chơi ba tiếng mất nhưng xây tí tốt lại đâu cái hay đã po đầu chơi đi đó các bạn đó nhé nắng thử nó cười phản nắng trên đường dậy mây tí đấy cứ mì đấy mì là phản nắng này bả bả nắng này lâu dương thòm đá ai cả sao mũi mũi bà sân thì dương vay hay dương ăn say với tóc vì smart là sâu là la đá lăng trên đồng bay sale dương thơm mát dương châu bị thạc pha lý hay dương miền sale pì sale tí mũi dương phải thay đại sa sale tí pì co vi phải thay đại sa đây quan tệ sale tí mũi nè mà thay lâu dương ra còn anh cho anh cái sao tập bốn trắng cứ dương phở anh phở bị sale tim mũi anh ta đấy mà nhưng phở sale tim mũi anh ta bảo sao gì anh cái sao đang phở vay lên tí tí dương cho đôi chút phở sale càng khó hiểu đấy lo như đặt sale càng lớn cho sao dương vay lên tập bốn vì chơi sale thấy vì chơi cho dương này nếu bị chơi một lọ này bà vì chơi một lọ nào dương nhé anh trắng nè một lọ năng chập vì anh ấy vừa ở đấy chắc chập vì năng là hô đó lơ đấy mà chu năng á nên chập tiền như mới mà chu năng á chập vì là một chu năng cho khó mà đa thường DPC đấy cứ cần lại thì dương thầu tục anh dương tục cái lại nè các bạn ơi tại dương đang tha dương tục cái lại năng hai cái ơi thọ ai cái sao năng vẫn cho họ vẫn đang lại tục và năng ấy chạy này năng năng chân vấn đề buồn để cái thảo tốc âm tốc nhẹ nhàng thế cứ dân tốc nó lại đọc xuống mình à, xuống tốc lại trái đi bụi trái đi chứ cái lại mua đề miên sản phẩm cũng rõ là cho vô ba nhẹ nhàng hay có chứ lại mua đề miên tầm hôm thông sản phẩm ca tốc ai cả xa dân đây chẳng đồng bay nếu dân ai họ mơ lại đi PC công tơ là anh bên mình mua tha đi PC dân cho lại năng nên dịch vụ Windows 10 và Windows 7 tôi chỉ lại năng cái đặt thác computer là computer lại năng là xó là Windows 10 dương miên disk PC đó nghe PC cứ đào lại lại cải tục dương này cho vi phát mó từ vi phát gọi dương là dương sản tìm tìm mớ tìm một khẩu mớ nè cái nhé cái trái xì dương còn bạc qua vi mới tỏ ra xa tục nắng này ra xa tục ai cả xa để vi bên hay là qua cả hóm công tơ đến kèng ắt khan này cho dương tục lệnh trái đi nó tầm hôm chờ được cái nhé nè đã bán chờ được cái nhé chẳng vi miên hôm chờ nó cũng bay ở chi tí rồi cho dương châu về click được vi đó thì vi châu là dương này nhé và châu là dễ nhé mà chắc mình không chó là mình không cái này
จำรานมีไอ้ใส่เนมแต่สำหรับเยอะไอ้กระซ่าเป็นเยอะเยอะประกาศชุมนุมเองเป็นตัดมุกตามเป็นเกย์เช่นเราไปประกาศชุมนุมไอ้บ้านเธอไหมยังจะจอมเกย์บ้านเนี่ยจะแต่เช่นจะจอมเกย์บ้านเนี่ยไอ้เป็นประกาศทำไมบ้านเนี่ยบ้านยังยังเราไปจอมเกย์ยังยังเนี่ยคางคอยติดมั้งนี่ตรงนั้นตรงนั้นไงตรงนั้นนะคางคอยกินติดกับมอยปะกับมอยเบียนกับมอยด่าตะเคยเนี่ยพอคิวคิวตามยังจังไงเนี่ยจังบ้านนี่ไปนั่งไงจังยังยังจะกันขอยนี่กันขอยยังงี้ไปยังจะดักกระซอเคยสัญญาผู้อินจังจะอเมนอเมนาคิวคิวตามยังได้ได้จอมจังม้อจังมาสดามยังโยปิดหายหนูมีทับทำไมเฮ้แต่ยังโอปีหลังนั่งรอตอนยังฟูเดอร์มั้ยยังทำประกาศฟูเดอร์ทำไมประกาศจีกันจอบทำไมประกาศจีกันตามทำไมประกาศที่กันไหลทำไมประกาศที่สมีได้กับซาบันเยอะใช่ไหมจ๊ะผู้ได้ไปสมีจึงเอาได้มือปอมมาไปเอายิงกับเซชมัวได้เกินอ่ะจึงยิงกับเซมาท้าใส่เมาจังมั้งใส่เมาอันนี้เอายิงจอยยกกระสอบจะจอมเดี๋ยวนี้มือปอมมาไปเอายิงมาได้อันนี้จังไอ้กับปันยิงไอ้ซาปันยิงยิงจังเซตัวนั่งไหลใส่เมาหน่อยจังยิงโจลจะคลีลงไปปีดาวมั้งเนี่ยไอ้สาวแบบนี้ตุ่มในแจ้งไงเนี่ยตุ่มประกาศทำไมนั่งไงจังยืนตัวเซ็ตโมดินี่มึงก็ดักท่าไอ้กี้ดักท่าไอ้กี้นั่งดักท่าลมพัดหนุกวอดใช่ไหมหนุกวอดปีตีมุ้ยโอเคดอลดอลตีแมนหาเจ้ามาบ้างมีพ่อมาของตีแมนดับเบิลนั่งดับเบิลจังมั้งโอเคดับเบิลยังหายยังโอเคยังดับวงกระจอกติดมั้งดับแท้โอ้สเปาเดียวเห็นคือสเปาเมนชูทามไมค์กับโซเวอร์จังอ่ะดะสับอัมโอเคไมค์โครซอฟต์ไมโครซอฟต์เวิร์ดเดี๋ยวไปเอาเวิร์ดจะมาเห็นยังไมค์โซเวอร์จะบัดวงจรไปจิ๋มอ่ะจำได้ทำไมเห็นคือลำหันนั้นคือลำหันตรงไมค์โซเวอร์นั้นคือไมค์โซเวอร์นั้นนี่พอยังไงคือ Microsoft Word เนี่ย Microsoft Word เนี่ยปีพอดับมวยดับแทนดิมั้งปีพอนดับประมวยไปยึดบัตรของเจ้าไว้มั้งนี่ขนาดนี่ตอนมาเทียบยังทำไมยังเมื่อไรเงี้ยอะไรเงี้ย Sell as time มันท่าประเภทในการ Sell ยังจ้อง Sell วิธีไอ้ยังใจเลยนะมั้งวิมีนไอ้ที่วิมีนช้อนไอ้วิมีนword document มี word ไอ้ตัวพี่ตัวเปียช้อนนะยังยังแบบฟอร์ตี้เราไปยังปากกาสำหรับแกยังไอ้แกไงคอยเป็นบ้านคือมีแต่ word document นั้นยังไอ้โจแกไว้มีต่อบ้านแต่บริษัทยังเซฟทีละกันนะ PDF นี้ PDF คือเมทาไปสำหรับไอ้กระซ้ายยังอ๋อมาไอ้แกบ้านนั้นจะยังเซฟ word document ถาวรไอ้เต้ยังรีดอลแล้วยังจะปิดเซฟหมดเอาได้ปอมทาวรอย่างจับไว้ยังจะแขวนไปจอมอจังมิงลูกสุธาตาอันไอ้ตกไอ้กระซ่ามิงนอกไหลเนี่ยนอกไอ้นอกตรายดีบ่าตรายดีจังลำใบโจหอตรายดียังโจดีพีซีเหมือนเนี่ยเห็นไหมคอมเตอร์จ้ะโจคลิกบีดอมอรอเยอะไงจังยังในตรายดีจังมิงกี่ยังเนี่ยเห็นไหมยังโจหลังบีดอมเคยเนี่ยใส่มาเหมือนกันนี่นี่ใส่มาเหมือนกันโจไปมอจังเนี่ยเนี่ยลำฮัตอันอวอร์ดปีตีมุ้ยดาวดีดับผมปีไอ้เก๋เนี่ยไมค์กับโซเวอร์พี่ก็ตัดผมมวยกันยังจะยืนช่างก็ใส่ได้ไหมโจ้จะตัวพี่พี่ดาวมั้งคือเนี่ยทีเดียวดาวมีนเวนต้าเป๊ะมีนจุดคอมเตอร์ไหนกันยังไอ้สายยืนช่างเสียต่อเสียต่อเสียต่อเป็นจังโอเค
Hey, chắc tôi chỉ ở hết sản phẩm mê riêng tìm muối hay ôn viên là đánh nó từ sáp ai mà copy bật video tốc bán hay muốn ra đồ này tôi mình công tơ chẳng dừng hạt miên từ sáp ở Việt con một lệnh vĩnh chẳng hiến mà hạt giỏi chạy chẳng ca để dừng chế thêm hạt giỏi gì là xong xây video tốc sánh ở con.